ওকে? এখন কে বা ফোন দিল? হ্যালো? আসসালামু আলাইকুম ভাই। জি? জি অয়, জি অয়, হরতাল তো করাইছলাম। জি অয়, ইটা তো বাক্কা আগে। এর বাদে নু কেস অই গেল আমরার উপরে। কেস অইয়া বাক্কা ঝামেলা অইছে ভাই, ইটা মাতিয়া লাভ নাই। আর এখন বর্তমানে আছি এলাকার ভিতরেউ আছি। জি অয়। তার এত বড় সাহস, হে আপনারে চান্দা দেয় না। আচ্ছা ভাই, আচ্ছা আমি মানুষ পাঠাইরাম। আচ্ছা, না সমস্যা নাই। আচ্ছা, তবে ভাই একটা জিনিস, ও পার্সেন্টেজর ব্যাপারে একটু খেয়াল রাখইন যেন, আগেও দিছইন না, এখন কিছু পার্সেন্টেজ দিতে অইবো বেশি। জি। না, না, সমস্যা অইতো নায়, আপনার নাম উল্লেখ অইতো নায়। আচ্ছা ভাই, ওকে, ওকে ভাই, ওকে, ওকে, সালাম আলাইকুম। দেখো চাইন বা, চাইরো বায় লাগছে ঝামেলা, আর কেস একটা গাউত থাকা যায় না, পুলিশর দৌড়ানি। আর এ হালার পুত যে ডরাইয়া কুনানো গেল, ইগুরে এখন পাইতাম কিলান? আচ্ছা, কল দিয়া দেখি। হ্যালো, হ্যালো, আসসালামু আলাইকুম। জি, জি। না, ইমন আছে নি? কিতা? করোনা অই গেছে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বয়স না 13.5, তার বুলে করোনা অই গেছে। ইটা কিতা কইন? জি, জি, জি। আচ্ছা, তো তারে কইন জানু যে ঘরো 14 দিন থাকতো কোয়ারেন্টাইনো, বার অইলে তো সমস্যা। আর এলাকার কুনু মানুষে এমনে হুনতে দেউক্কা না ইখান। হুনাইলে আরো সমস্যা, বুঝছইন নি? আপনারাও বার অইতা পারতা নায়। আপনারা কোয়ারেন্টাইনর ভিতরে আন্দাইর ঘরো বাত্তি জ্বালাইয়াও কেউ তুকাইয়া পাইতো নায়, হারাইয়া রাখি দিবো। আচ্ছা, জি। জি, জি। না, সমস্যা নাই। আচ্ছা, ওকে। দেখো চাইন বা, এ ঠাট্টা করিয়া, এ করোনা এখান আইয়া এলাকাত আরো সমস্যা। আমরা কত পাপ করছি, জীবনে কত পাপ করলাম, আমরার যে কিতা অইবো। আইজকু তারে ধরিলাইছে, কাইলকু কিবা আমারেও আইয়া বাঘ করোনা ধরিলাইতে পারে। উফ, কষ্ট লাগে, মানষর লাগিও কষ্ট লাগে। রাজনীতি করিয়া কিতা করতাম, যদি টাউন বন্দর গাঁওত এলাকাত মানুষ না থাকে, তে রাজনীতিও করতাম কার লগে? ইয়ার, এখন তো ইনো বইয়াও লাভ নাই, বাড়িতেও যাই কিনা। ওই আছি বালা, তুমি তো আছো বালা। ভাই গো ভাই। এই, এই, তুই আমার কি করছিস? রঙর ডাব্বা দেখছস, রং দেখছস নি? এই, রঙর ডাব্বা দেখছস, রং দেখছস? কত বড় সাহস, আমি আমাকে আটিয়ে আমাদের কামানি আমার পাঁচ চালাইয়া। আমার সামনে দিয়ে আইলি। আইছি তো সামনে দিয়ে, হে ইয়া ফোনে মাতি মাতি আমারে ফারেন টাপাইয়া। কত বড় সাহস দেখরাইন আমার গা। এই, তুই আমারে চিনস না? রঙর ডাব্বা দেখছস? এই, বেটা, মারিও দি না। এই, ওটা করতো নি, এই, ভাই, তুই বলো মাতি আই ভাই, আবার টেলা মাটি আনে। আর তুই, তোরে আমি, তুমরা যে, ও যে অবস্থা দেখরা, দেশর এ করোনা চাইরো বায় নেরগি, তুমরার ইকানোর খেয়াল আছে নি? তুমরার এখন নিয়মে কিতা জানো নি? মানুষ 3 হাত দূরই দূরই থাকিয়া মাইর করতো। আর তুমরা কুস্তি করিয়া একবার আরো গ্রুপে উঠি যাইরায়। এ 3 হাত গালা গালায় আটের। হে তো টোটালি বাঁচি গেছে। বাঁচি গেছে, এখন ইকান কইস না, 3 হাত দূরই থাকিয়া এখন মাতিস মানষর লগে। আর বাড়িত গিয়া হাত পা ধইয়া গোসল করিয়া যা। হেগুর গাত করোনা আছে আর হেগুর গাত নাই, ইতা কওয়া যায় নি? যা, তুইও যা, যা। ভাই, আইতা না, এই, যা, আর মাতিস না, যা। দেওয়া যায়। করোনা নেরগি মানুষরে মারিয়া আর তারা অনো তা করের। 3 হাত দূরই থাকতো মানুষ। দেখো চাইন। গাঁওর হুরুতাইন্তরে লইয়াও শান্তি মিলে না। ছাগলর ছাওয়া লাখান একদি আরো করোনা নাকি মানুষে মারিয়ার তারা অবস্থান করে। দেখো চাইন, বেটায় গিয়া যেনে বেড়া লাগাইলো, কি আমারে ধাক্কা মারি ফালাইলো, আমি পারলাম না কুন্তা, এ ফালাইলো ধাক্কা মারি, আবার হে আমার লগে তর্ক করে। এ বেটা ইগু কুবাইতে আইলো, আগে দুই তিন গুদি মাইর লাগাইতো গাঁওর মাঝে, পিং মারতো গিয়া আর কি মাইর লাগলে। মানে ইগু কুবাইতে আইলো, খারা, আর দেখি বালা অইগেলো, এটাও তা অইলো না এটা। তোরা তো দাদা কই আইছেন, তাহলে কি আনছস? ওই বা, আমার তো কম্পিউটার তাই আরো স্পিডে, আমার এটা সবটা মনে আছে। আচ্ছা, যা সকাল গিয়া সকাল আওয়া লাগবে না, পুলিশে পিটবো। ওই lockdown, lockdown. Shutdown ভাই, এটা তো এখন জবরদস্ত। এ কিতা বা? দিও ভাই, কই রওয়ানা? তা বাজারো যাইরাম, খরচ পাতি আনা লাগবো, তারা মারতে পারে। না গেলে তো না। ওই লকডাউনের সময় পুলিশে এসে ধরি লইবো, আগে যাওয়া লাগবে। লকডাউনের সময় বাজারো যাইরায়, বাজার বেগো কিতা করোনা লইয়া আইতায় না কিতা? আর করোনা অরোনা না, খরচ আনতাম তারা আর কি। আমি তো বুঝরাম না কোন খরচ আনবা না করোনা বাজারো লইয়া আইবা, দুইজনর মুখো মাস্ক না এখানে। না, মাস্ক এখন যে অবস্থা চলে। সামনে তো কিনমু। বাজার থাকি আনমু নে না ভাই, এখন লইমু নে ফার্স্ট টাইম গিয়া। ও যে অতান দূরেও যাইতা, অতান দূরেও যদি করোনা ধরে তে তো সমস্যা। আমরা মাস্ক গিয়া মাস্ক পিন্দিয়া যাও না নে। গেলেও তো সমস্যা নাই। আর বেল বাজছে হবে 3টা, 5টার সময় আসরের আজান। যাইতা আর ভাই। আর পুলিশ নু বা, পুলিশ আইলে নু বাড়ি, না, 5টা পর্যন্ত চলবো, 1 ঘন্টা কিতা আইতা। আচ্ছা, লঙ্গি উঙ্গি খুললে পুলিশে টানিয়া, ওলা হুনছি আমি। মাঝখানে যে জিনিস চল লইয়া আইতে রে বাসা। এসে যদি ফটো তো আটটায়। আর, তো জানে ভাই। আর যে অবস্থা আনি, করোনা বাদে তুমরারে খাইলিবো। দেখো চাইন, গাঁওর কতজনরে কতবার বুঝাইতাম, মাস্ক, যেমন আমিও সচেতন নাই, আমার নিজর মুখেও মাস্ক নাই, আমিও তো বাড়িত গিয়া এখান মাস্ক লাগানি দরকার। আর গাঁওর মানুষরে বুঝাইয়া কিতা করতাম, নিজর ঘরো যদি ল্যাম্প জ্বলে না, তে পরর ঘরো কত ল্যাম্প জ্বালাইন, নিজর ঘরো আগে ল্যাম্প জ্বালাইন না, নিজেও আগে মাস্ক পিন্দিয়া। ওরে বা, পাতা লাগাও, পাতা। করোনা, করোনা ইটা। ইগু বাড়তি বার অইলো কেনে ভাই? ইগু তো বাইর করোনা, ইগু বাড়তি বার অইয়া দি ফাতি ফাতি যায় কি? কিতা কইতাম ভাই, গাঁও আস্তা করোনায় আশ্রাইবো রে ভাই, ইটা ভাইরাস রে বা, পাতা লাগাইয়া যাও রে বা। মালিক আল্লাহ। কুনতা তুকাইয়া পাইলাম না বা, আমার ভাইর করোনা অইছে, ও আমি কিতা করতাম? আমার তো ইনো কিচ্ছু করার নাই, ও আমারও করোনা অইছে না কুনতা না, ভাইগু আছে হসপিটালে, ও আমি কিতা করতাম? এত বিপদো পড়লাম, মানষে আমারে ওবা দেখলে গাঙ্গেদি উড়িয়া গিয়া পড়ইন, বন্দেদি উড়িয়া পড়ইন। এসা তা বলকা দে মানষে, আমার মাইনর দেখিও। রাগ উঠি গেছে, বুঝছো নি? তোমার ফোনো মাতো না, টেকা লইয়া মাইর লাগি গেছে, বুঝছো নি? বুঝছি রে ভাই, আমারও রাগ উঠি গেছে, কই আমারও মন মিজাজ বালা নাই, মানে আখতা ইয়ো লাগি আমিও মাতি মাতি মাতিছি, বাদে ভাবছি যে ইয়ো কান্দে কান্দে ইয়ো লাগি এখন পড়ি গেছে, আমরা তো আর যাচ্ছি, মাইর না। আমারও রাগ উঠি গেছে, বুঝছো নি? বুঝতে বালা তাও, বুঝছো নি? আর আগে বেটায় ফিং লাগাইতো, ওই তো দেখি তোমার বেটা ভালা অই গেছে। ইখানো তো আমি বাদে ভাবরাম, আমরা সেই বেটায় তো গাঁওত দুগুদি তিন গুদি মাইর লাগাইতো, এখন বেটা খারাপ বালা ইয়া মাস্ক টুস্ক লাগাইয়া তোমার যে বালা বেটা ইখান গাঁওর গাঁওর তোমার বেটা হক্কল থাকি বেটা বালা। কিতা বা? কিতা বা, বালা নি? ও, বালা আছো? তোমরা নি বা? ওই, বালা আছো নি? ওই, আছি বালা। অত সোনার মানিক আর চান, সবটাও একখানো দেখলাম। আর দেখিয়া খুশি অইলাম। এদিনকুর মাইর বুলিয়া একখানো অই গেছো মানে। না, এদিনকু আমরা বাদে বুঝছি আর যেনে এখানোকা মাইর, ইটা ভুল বুঝাবুঝি আর মাইর অই গেছে। এখন কইতে ইটা ইয়ে করিয়া লাভ আছে নি? হয়, হয়, আর গাও, গাও, গাও। এই কিতা বা? 3 হাত দূরে থাকো। করোনা এখন। এখন করোনা তা হয়, 3 হাত দূরে থাকো। 3 হাত দূরে থাকতে মাতো। আপনারে একটা কথা জিকাইতাম আছলাম। কওছাইন বা, ভাই, কিতা? আগে আপনে বিচার উচার করতা এলাকাত। তোমরা যখন মুখটা কিবা ওটা আসলা, এখানে আমি নিজেও হয়ে যাই। তোমরা একটাই তো প্রশ্ন, আমি গ্রামর বিচার উচার সারিয়া উঠ হরিয়া সচেতন হইলাম কেনে, আর তুমরারে ওবা সচেতন করতাম কেনে। আমি একদিন আমার মানুষ একটারে ফোন দিলাম, যে মানুষটা আমার লগে থাকতো, তুমরা হয়তো বা খেয়াল করছো। তারে ফোন দেওয়া বাদে আমি হুনি তার হট করি করোনা অই গেছে, তার ভাইয়ে কইলো। এরপর থাকি চিন্তা করলাম যে আমার যদি অয় করোনা, এতে আমারও কষ্ট, আমার পরিবারও কষ্ট। অউ থাকি আমার নিজরও সচেতন আমি রাখি এবং তুমরারেও সচেতন করার চেষ্টা করি। মাস্ক লাগাও। অয়, ভালা আছি। অয়, ভালা আছি ভাই। বেশি ভালা না, তো আছি আর কি। আচ্ছা, ঠিক আছে। এই মাস্ক লাগাইতা, কারণ তুমার ভাইর তো ইবার শুনলাম অসুস্থ, বুঝছো নি? আমার মানুষ অইলেও কিতা অইবো এখন? 14 দিন আছিল এক ঘরো আর কি, বুঝছইন নি? এখন কিছু কমছে, এখন কমছে। এখন আপনারা দোয়া করইন যেন আমার কিছু তাড়া আছে, এক জাগাত যাওয়া লাগে। আসসালামু আলাইকুম। ডাক্তারও যাইতা না? জি। আচ্ছা। ওবা, তুমরারে একখান কথা কইতাম। একজন মানুষ, হে অসচেতন মানলাম, কিন্তু আমরা তো নিজেও জানি না যে হয়তো বা আমার শরীরেও করোনা আছে, আমি যতদূর সচেতন অই, হয়তো বা আমার শরীরেও করোনা। ঠিক আছে। ইলান একজন মানুষ দেখলে এগুলা করা ঠিক নায়। হয়তো বা তুমি একটু দূরই থাকি তারে বুঝাইতা পারো যে, "ভাই, ইলান ইলান আপনে আমরার সামনে আউকা না, আর আইলেও মাস্কটা পিন্দিয়া আউকা, হ্যান্ড স্যানিটাইজার ব্যবহার করউকা, বা ইয়ো করউকা, মোজা পিন্দিয়া আউকা আতো।" ইলান যে দেখলা নি, তার একটা মন খারাপ অইবো। না, ঠিক আছে, এটা আর এখন যে পরিস্থিতি, পরিস্থিতি দিতাও পারে না। তে যাওগি রে ভাই, আর আমিও যাইরাম। আচ্ছা, আচ্ছা ভাই। Thanks for watching. Like and comment. Subscribe.